বাদে হজরত ঈসা নাও করি আওর ফাড়ি দিয়া নিজর টাউনো আইলা। আইয়া হারলে কয়জন মানষে একজন অবশ বেমারিরে ফলদি বইয়া লইয়া তান গেছে আইলো। তারার ইমানর বল দেখিয়া ঈসায় অউ বেমারিরে কইলা, "মনো বল রাখো রে ফুত, তুমার গুনা মাফ করা অইছে।" ইখান হুনিয়া কয়জন মৌলানায় মনে মনে কইলা, "ই বেটায় তো শিরিকি করের।" ঈসায় তারার দিলর ভাব বুঝিয়া কইলা, "আপনারা কেনে ইলা কুচিন্তা কররা? আমার লাগি কুনখান কওয়া সুজা? তুমার গুনা মাফ করি দিলাইলাম, না উঠো, তুমার বিছনা লইয়া বাড়িত যাওগি? তে অখন আপনারা ফরমান দেখউক্কা, ই দুনিয়াত গুনা মাফির ক্ষমতা আমি বিন আদমর আছে।" অখান কইয়াউ তাইন বেমারি বেটারে কইলা, "ওবা, উঠো, তুমার খেতা বালিশ লইয়া বাড়িত যাওগি।" কইতেউ হি বেমারি বেটা উঠিয়া তার বাড়িত গেলোগি। ইতা দেখিয়া মানুষ তাজ্জুব অইগেলা। আল্লায় মানষরে অত ক্ষমতা দিছইন করি তারা আল্লার তারিফ করলা। ঈসায় ফথেদি আটিয়া যাইরা, অউ সময় দেখলা মত্তি নামর একজন মানুষ খাজনা তুলার অফিসো বই রইছইন। দেখিয়া তানরে কইলা, "আও, আমার উম্মত অ।" তেউ মত্তি উঠিয়া ঈসার খরে খরে গেলা। এর বাদে ঈসায় তান শাগরিদ অকলরে লইয়া মত্তির বাড়িত গিয়া খাওয়াত বইলা। তান লগে বউত খাজনা তুলরা আর নাফরমান অকলও খানিত আছলা। ইতা দেখিয়া ফরিশি মজহবর মানষে ঈসার শাগরিদ অকলরে কইলা, "তুমরার মুর্শিদে ঘুষখুর, খাজনা তুলরা আর খবিছ অকলর লগে খাওয়া দাওয়া করইন কেনে?" ইখান হুনিয়া ঈসায় কইলা, "বালা মানষর লাগি কবিরাজ লাগে না, অইলে বেমারির লাগি তো লাগে। আল্লার কালামো বাতাইল অইছে, আমি কুনু পশু কুরবানি নায়, খালি দয়া দেখতাম চাই। তে অউ আয়াতর মানি কিতা, অখান তালাশ করউক্কা। মনো রাখবা, আমি কুনু পরেজগাররে দাওয়াত দেওয়াত আইছি না, খালি গুনাগার অকলরেউ দাওয়াত দিতাম আইছি।" এর বাদে এহিয়া নবীর উম্মত অকলে আইয়া ঈসারে জিকাইলা, "হুজুর, আমরা আর ফরিশি মজহবর মানষে হামেশা রুজা রাখি, অইলে আপনার উম্মত অকলে রুজা রাখইন না কেনে?" তাইন জুয়াব দিলা, "নশা লগে থাকলে লগর বৈরাতিরে কুনু দুখ দেওয়া যায়নি? দেখবানে ইলা সময় আইবো, যেবলা নশারে তারার গেছ থাকি হরাই লইযিবো, হউ সময় তারা রুজা রাখবা। আনা ধোয়া নয়া কাপড়র টুকরা দি কেউ পুরান কুর্তাত তালি দেয় না। ইলা করলে ধইয়া হারলে পুরান কাপড় থাকি নয়া তালি খুচ অইয়া ছিড়ি যায়, আর ছিড়াখান আরো বড় অয়। পুরান চামড়ার থলিত কেউ নয়া আঙ্গুরর রস ভরে না, ভরলে অউ তাজা রসর ফাফে থলি ফাটিয়া রস আর থলি দুইওটা বরবাদ অয়। এরলাগি মানষে তাজা রস নয়া থলিত থইন, তেউ দুইওটা বাঁচে।" হজরত ঈসায় যেবলা অতা বেফারে তালিম দিরা, অউ সময় এক নেতা আইয়া তান পাও পড়িয়া কইলা, "হুজুর, আমার ফুড়িগু অউমাত্র মারা গেছে। তে আপনে আইয়া মেহেরবানি করি তাইরে আতাই দিলেউ ফুড়িগু জিন্দা অইযিবো।" তেউ ঈসায় তান শাগরিদ অকলরে লইয়া এন লগে রওয়ানা দিলা। যাওয়ার পথে এক বেটিয়ে খরেদি আইয়া ঈসার চাদ্দরর কুনাত ছইলো। 12 বছর ধরি ই বেটির বেটিয়ারা বেমারর লউ যাইতো। বেটির একিন আছিল, তাই যুদি খালি তান চাদ্দরর কুনাত ছইলিতো পারে, তে বেমার বালা অইযিবো। ঈসায় টের পাইয়া খরেদি চাইয়া অউ বেটিরে কইলা, "ডরাইও না গো মাই, তুমার ইমানর বলেউ তুমি বালা অইলায়।" অখান কওয়ার লগে লগে বেটি বালা অইগেলো। এর বাদে ইছা হউ নেতার বাড়িত গেলা, গিয়া দেখলা আস্তা বাড়ির মানষে হই হুল্লা কররা, আর তারার সমাজর রেওয়াজ মাফিক মরা বাড়িত বাঁশি বাজনা বাজাইরা। তাইন কইলা, "তুমরা হকল ঘর থাকি বারে যাও, ফুড়িগু মরছে না, তাই তো ঘুমার।" ইখান হুনিয়া মানষে তানরে লইয়া আশাআশি লাগাইলা। মানষরে বার করিয়া হারলে তাইন গিয়া ঘরর ভিতরে হামাইয়া ফুড়ির আতো ধরলা। ধরতেউ তাই উঠিয়া বই গেলো। আর ই ঘটনার কথা অউ এলাকার হকল বায় রটি গেলো। ইছা অউ নেতার বাড়ি থাকি বিদায় অইয়া হারলে দুইজন আন্দা বেটা তান খরে খরে গেলো। তারা জুরে জুরে কইলো, "ও দাউদর আওলাদ, আমরারে রহম করউক্কা।" বাদে তাইন আইয়া ঘরো হামাইলে, হউ দুইও আন্দাও তান গেছে আইলো। তাইন জিকাইলা, "তুমরা একিন কররায় নি, আমি তুমরারে বালা করতাম পারমু?" তারা কইলো, "জি অয় হুজুর, আপনেউ পারবা।" তেউ তাইন এরার চউখ আতাই দিয়া কইলা, "তুমরা যেলা একিন করছো, অলাউ অউক।" অখান কইতেউ তারার চউখ বালা অইগেলো। বাদে ইছায় তারারে খুব দড়াইয়া কইলা, "হুনো, ইতা কেউররে হুনাইও না।" অইলে তারা বারইয়া গিয়া আশপাশ হকল জাগাত তান ই খবর রটাই দিলো। অউ দুইও আন্দা যেবলা বালা অইয়া যাইরাগি, অউ সময় মানষে ভূতে ধরা এক বুবা বেটারে ইছার গেছে লইয়া আইলো। তাইন ই বেটার ভূত ছাড়ানির বাদে তার জবান খুলি গেলো, হে মাত কথা মাতিলো। ইতা দেখিয়া হকলে তাজ্জুব অইয়া কইলা, "আস্তা ইসরাইল দেশর মাঝে ইলা কাম তো কুনুদিন দেখছি না।" অইলে ফরিশি অকলে কইলা, "ইগিয়ে তো ভূতর বাদশার সাইয্যয় ভূত ছাড়ায়।" হজরত ইছায় গাউয়ে গাউয়ে আর টাউনে টাউনে গিয়া তারার মসজিদো হামাইয়া তালিম দিলা। তাইন বেহেস্তি বাদশাইর খুশখবরি তবলিগ করলা আর হকল নমুনার বেমারিরে বালা করলা। অউ সময় মানষর ভিড় দেখিয়া তান খুব দুখ লাগলো। ইতা মানুষ তো আরাখালি মেড়ার লাখান বেফানা লাগি ঘুরিরা। তেউ ইছায় শাগরিদ অকলরে কইলা, "জমিনো তো ফসল বউত আছে, অইলে কামলা খুব কম। এরলাগি জমিনর মালিকর গেছে দোয়া করো, তান ফসল তুলার লাগি তাইন কামলা পাঠাইবা।"